މިއަދުވެސް މި ކިޔާދެނީ އިއްޔެ ކިޔާދިން ވާހަކަ ފޮނި ކަރުނަ. މި ސިއްރެއް އަދިވެސް އެއްވެސް މީހަކަށް ނޭނގޭ. އަދި އެކަކަށްވެސް ޚިޔާލުކޮށްލެވިފައެއްވެސް ނެތޭ. އޭނާ ކޮންމެ ހަފްތާއަކު އާ މީހެއްގެ މޭޒުދޮށުގާ ބާންދޭ. ނަމަވެސް ދައްކާ މަސައްކަތެއް ގަޔާވެގެން ދަސްކުރުމުގެ ބަދަލުގާ އޭނާ ގަޔާވަނީ އެހެން ކަންތައްތަކަކާއޭ. ހީވަނީ މި އޮފީހަކީ އޭނާ ކޮންމެހެން އުޅެން ބޭނުން ތަނެއް ނޫން ހެންނޭ. އޮފީހާ މެދު އޭނާގެ އެއްވެސް ގަޔާވުމެއް ނެތްކަމުގައޭ. އެހެންވިއްޔާ އޭނާ ކޮންމެހެން މި އޮފީހަށް ވަނުމުގެ ބޭނުމަކީ ކޮބާ ބާވައޭ؟ މިތަނަށް އަންނަ މީހުންނަކީ އެމީހުންގެ ދިރިއުޅުން އަމިއްލައަށް ހަމަޖައްސަން ޖެހިފާވާ މީހުންނޭ. މި ވާހަކަ އެއްދުވަހަކު ފޯނުން އާފާގުވެސް ވަނީ އަޑުއަހާފައޭ. އެދުވަހު ފަލަކްނާޒް ހީކުރީ އާފާގް އޮފީހުން ހިނގައްޖެ ކަމުގެ. ނަމަވެސް އޭރު އާފާގް އޭނާގެ ކޮޓަރީގާ އިނޭ. އޭނާ ފޯނުގެ އަތްގަނޑު އުފުލާލުމާއެކު އިވެން ފެށީ ފަލަކްނާޒް އޭނާގެ ރައްޓެހި އަންހެންކުއްޖަކާ ވާހަކަ ދައްކާ އަޑޭ. އޭ ފަލްކީ، އެ ބޮޑާ މީހާ އަތުއަޅުވާލެވިއްޖެތަ؟ ނުވަތަ އޭނާގެ ރައްޓެހި އަންހެންކުއްޖާ ގަނޑެ. އަދި ހަމަ އެއްވެސް މަގެއް ނުފެނޭ. އެޔޯ، ވަރަށް ބޮޑާ މީހެއް. އޭނާގެ ކޮޓަރިއާ ހަމަޔަށް އަހަންނަށް ގޮވާވެސް ނުލާ. ހަމަ ތެދެއްތަ؟ އޭނާ ކަލެޔާ ދިމާ ބަލާވެސް ނުލާ ދޯ؟ އާ، ބައެއްފަހަރަށް. އެވެސް ހަމައެކަނި އާދައިގެ ގޮތެއްގަ. ވާހް ވާހް. ކަލެޔާ ދިމާ ބަލާވެސް ނުލާ މީހުންނަށް އުޅެވޭ ދޯ؟ ބުނަންތަ؟ މީ ހަމަ ރަނގަޅު އަނިޔާއެއް. ދުވާލުދާ ހަތަރު ދަމު މި އުޅެވެނީ މިކަހަލަ ގޮތެއްގަ. އޯ، ޑޯންޓް ވޮރީ. ކޮންމެސް ދުވަހަކުން އޭނާ ކަލޭގެ ދަލުގާ ނުޖެހިއެއް ނުދާނެ. މިއަދާ ހަމަޔަށް އެގޮތަށް ކަލޭ ކިބައިން ހަމަ އެކަކަށްވެސް ސަލާމަތް ވެވިފައެއް ނެތެއްނު. މިއަޑު އިވުމާއެކު ފަލަކު ބޮޑާވުމުގެ ހުނުމެއް ހީގަތޭ. އާ، ދެން މާދަމާ ދޯ؟ އޯކޭ. ހަނދާން ނައްތާ ނުލައްޗޭ، ގުޅާލާތި. ކޮންމެ ދުވަހެއްގެ ތާޒާ ރިޕޯޓް ދޭންވާނެ އިނގޭ. އޯކޭ. ފޯނުގެ ގުޅުން ކެނޑިއްޖެ. މީ ދޯ ގަސްތުކޮށްގެން އުޅޭ ގޮތަކީ؟ އާފާގުވެސް އަތްގަނޑު މަޑުމަޑުން ބާއްވާލާފިއޭ. އޭނާ ގަސްތުކޮށްގެން އުޅޭ ގޮތެއް އާފާގަށް އެނގެނީ ކިހިނަކުން ހެއްޔޭ؟ އޭނާ މި އޮފީހަށް ގެނައީ އޭނާގެ ބައްޕަގެ ފިއްތުމުގެ ބާރުގައޭ. ޝައިޚް ބަދުރުއްދީނަކީ ކާރުގެ ވިޔަފާރި ހިންގާ މީހެކޭ. މުޅި ޝަހަރުގާ އޭނާގެ ނަން އަޑު ކިޔާފާވާ މީހެކޭ. ދަރިދަރިކޮޅުން ލިބިފާވާ މުއްސަނދިކަމެކޭ. ފަލަކްނާޒަކީ އޭނާގެ ހުރި އެންމެ އަންހެން ދަރިފުޅޭ. އޭނާގެ އަންހެނުންނަކީ ވަރަށް މޮޑަން އަންހެނެކޭ. މިހާރުވެސް ފެންނަނީ އަންހެން ދަރިފުޅުގެ އެއްބަނޑުއެއްބަފާ ދައްތައެއް ހެންނޭ. ޗުއްޓީގެ ދުވަސްތައް ދުއްވާނީ ސްވިޒަރލެންޑުގައި. ފިނިމޫސުމުގާ ބާޒާރު ކޮށްލުމަށްޓަކާ ދަނީ ޕެރިހަށޭ. އޭނާ އެމެރިކާއަށް ދިޔުން އެއީ ވަރަށް އާދައިގެ ކަމެކޭ. ރާއްޖޭގެ އަންހެންވެރިން ރީތި ފޮތި ގަންނަން ޗާނދަނީ މަގު ފިހާރަތަކަށް ދިޔުން ކަހަލަ ކަމެކޭ. އަންހެން ދަރިފުޅު ވަނީ ބޭނުން ވަރަށް ވުރެ ވެސް ބޮޑަށް މިނިވަންކޮށް ދޫކޮށްލާފައޭ. މަންމަޔާ އަންހެން ދަރިފުޅުގެ މިނިވަންކަން ވަނީ އެ ދެމައިންގެ ޒުވާންކަމާ ރީތިކަމާ ގުޅިފާކަމަށް ވާތީ، ޝައިޚް ބަދުރުއްދީނުގެ އެއްވެސް އާރެއް ބާރެއް ރީތިކަމާ ގުޅިފާ ވަނީ ޝޭޚް، މާފް ކުރައްވާ، ޝޭޚް ޞަދުރުއްދީން. މަންމަޔާ އަންހެން ދަރިފުޅުގެ މިނިވަންކަން ވަނީ އެ ދެމައިންގެ ޒުވާންކަމާ ރީތިކަމާ ގުޅިފާކަމަށް ވާތީ، ޝައިޚް ޞަބްރުއްދީނުގެ އެއްވެސް އާރެއް ބާރެއް މިގެއަކު ނުހިނގައޭ. އާފާގް އެދުވަހު ޝައިޚް ޞަބްރުއްދީނުގެ އާ ބައްދަލުކުރަމުން ދިޔައީ ވަރަށް ބޮޑު ބޭނުމެއް ޖެހިގެންނޭ. ހަމަ އެއާއެކު ޝައިޚް ޞަބްރުއްދީނަކީ އޭނާގެ ބައްޕަގެ ވަރަށް ގާތް ރައްޓެއްސެއް ވެސް މެއޭ. އެހެންކަމުން އޭނާ އެމީހުންނަށް އިޙްތިރާމް ކުރޭ. 15 ވަރަކަށް މިނެޓު ވާހަކަދައްކާލުމަށްފަހު އޭނާ ބޭރަށް ނުކުތްއިރު، ޝައިޚް ޞަބްރުއްދީން ވެސް އޭނާއެކު ނުކުތޭ. ކާރުގެ ކައިރީގާ ތިބެގެން ވެސް އެ ދެމީހުން ކޮންމެސް ވާހަކަކޮޅެއް ދައްކާލިއޭ. އިއްތިފާގުން ދިމާވި ގޮތުން ފަލަކްނާޒް ވެސް ތައްޔާރުވެގެން ކްލަބަށް ދާން ނުކުތީއޭ. އާފާގާ ދިމާއަށް އޭނާގެ ނަޒަރު ހުއްޓުނީ އެވަގުތުއޭ. ކިހާ ފުރިހަމަ ފިރިހެނެއް ހެއްޔޭ؟ މިހާ ހިތްގައިމު ފިރިހެނަކު މީގެ ކުރިން މީނާ ފެނިފައެއް ނެތޭ. އާފާގް ފަލަކްނާޒްގެ ބައްޕަޔާ އަތް ޖޯޑުކޮށްލާފާ ކާރުގެ ދޮރު ހުޅުވާލާފިއޭ. ވަރަށް ފާޑުވެރިކަމާއެކު ހުންގާނު އަނބުރާލުމާއެކު ކާރު ދުއްވާފާ ގޮސް ގޭޓުން ނުކުމެއްޖެ. ފަލަކްނާޒް ކާރުގެ ތަޅުދަނޑި އަނބުރަމުން ބޭރަށް ނުކުމެއްޖެ. ތަންކޮޅެއް ކުރިން ބޭރަށް ނުކުމެވުނު ނަމަ ހާދަ ރަނގަޅުވީހޭ. އެހެންނަމަ އެމީހާ ރަނގަޅަށް ބަލާލެވުނީހޭ. އެކަމަކު ދެން ކުރާނެ ކަމެއްވެސް ނެތޭ. އޭނާ ނުކުމެގެން ހިނގައްޖެ. ހެމުން ހެމުން އައިސް ބައްޕަ ކައިރިން ހުއްޓިފާ ބުނެފި، ބައްޕާ، އެއީ ކާކުތަ؟ އެއީ އާފާގް، ބައްޕަގެ ރައްޓެއްސެއްގެ ދަރިއެއް. އޭނާ ކުރަނީ ކޮން މަސައްކަތެއް؟ މިގެއަށް އައީ ކީއްކުރަން؟ އޭނާ ވަރަށް ޖެހިލުންކުޑަ ގޮތަކަށް މި ސުވާލުތަކުގެ ޖަވާބު ހޯދިއޭ. ހަމަ އެފަދައިން އެރޭ ޓެލެފޯން ޑިރެކްޓަރީން އާފާގުގެ ގޭގެ ފޯނު ނަންބަރު ވެސް އޮޅުން ފިލުވިއޭ. ނަމަވެސް އެގޮތަށް ފޯނު ކުރުން ރަނގަޅު ނުވާނެ ކަމުގަ އޭނާއަށް ވިސްނުނޭ. އޭނާއަކީ މީހުން މޮޔަކުރުމުގެ ފަންނު ދަންނަ ކުއްޖެކޭ. ފިރިހެނުން އަންހެން ކުދިންނާ ހެދި ދީވާނާ ކޮށްލެވެނީ ކިހިނެއްކަން އޭނާ ދަނެޔޭ. އެހެންކަމުން ފޯނުކޮށްގެން ފުރަތަމަ އިސްނަގާކަށް އޭނާ ހިތްހަމައެއް ނުޖެހުނޭ. އެހެން ގޮތެއް ފެނޭތޯ ވިސްނަން ފެށިއޭ. އެގޮތަށް ވަރަށް އަވަހަށް އޭނާގެ ވިސްނުމަށް ފެނިއްޖެ. ބައްޕަ އެއްބަސް ކުރުވަން އެތައް ދުވަހެއް ހިނގައްޖެ. ދަރިފުޅުގެ ވާހަކަތައް ބައްޕަ އަހަނީ ހެއްވާ ވާހަކައެއްގެ ގޮތުގައޭ. ކޮންމެ ފަހަރަކުވެސް ހިނިގަނޑަކުން ދުއްވާލަނީއޭ. އެންމެ ފަހުން އޭނާ ޖެހުނީ މަންމަ އެއްބަސް ކުރުވާށޭ. އޭނާ ކުޑަ ދުވަސްކޮޅެއް ވަންދެން ތަނެއްގާ ވަޒީފާ އަދާކޮށްލުމުގާ އޮތީ ކޮން ކަމެއްތަ؟ ގޭގާ ނުލާހިކު ފޫހިވާނެއްނު. ކޮންމެސް ކަމެއް ދަސްވިޔަސް ވެސް ރަނގަޅެއްނު، މަންމަ ބައްޕައަށް ވިސްނާދިނޭ. އެހެންނަމަވެސް އޭނާ ދެން މީހެއްގެ ނޯކިރީ ކުރުމުގެ ބޭނުމަކީ ކޮބާތަ؟ މި ސުވާލު ބައްޕަ ކިތަންމެ ވަރަކަށް ތަކުރާރު ކުރި ނަމަވެސް، މިއަދާ ހަމަޔަށްވެސް މަންމަގެ ކުރިމަތީގާ ބައްޕަގެ އެއްވެސް ބަހެއް ނުވިކޭ. އެހެންވީއިރު މިއަދު ފަހެ މަންމަ ބަލިވާނެ ހެއްޔޭ؟ އެހެންކަމުން ބައްޕައަށް ޖެހުނީ ހަމައެކަނި ހުއްދަ ދޭކަށް ނޫނޭ. އަދި ކިއެއްތަ، އެކަން ކޮށްދިނުމުގެ މައްޗަށް ވަޢުދުވާން ވެސް ޖެހުނޭ. ދަރިފުޅަށް ވަޒީފާ ހޯދާދޭން ޚުދު ބައްޕަ އާފާގު ކާރިއަށް ދިއުމަށް ވަޢުދުވިއޭ. ކޮންމެފަދަ އަގެއް ދީގެން ނަމަވެސް އާފާގުގެ އޮފީހަށް ފަލަކްނާޒް ވައްދާދޭން ޖެހުނޭ. މި އަންހެން ދަރިފުޅަކީ އެއްވެސް މަސައްކަތެއް ކުރުމަށް އެކަށީގެންވާ ކުއްޖެއް ނޫންކަން ވެސް އެނގޭ. މިކަމަކީ އާފާގަށް ޖެއްސޭ ބޮޑު އުނދަގުލެއްކަމަށް ވެސް ވެދާނެކަން ވެސް އެނގޭ. މި ހުރިހާ ވާހަކައެއް އޭނާ އާފާގަށް ކިޔާދިނޭ. އެ ވާހަކަތައް އަޑުއަހާފާ އާފާގަށް ވަރަށް ބޮޑަށް އަސަރު ކުރިއޭ. ބައްޕައެއްގެ އަނގައިން ދަރިފުޅަކާ ދޭތެރޭގައި މިހާ ސާފުކޮށް ވާހަކައެއް ކިޔާދޭނެ ކަމަކަށް އޭނާ ހީވެސް ކުރެވިފައެއް ނެތޭ. މިހެންކަމާއެކު އާފާގު އެކަމަށް އެއްބަސްވިއޭ. އަދި ފަލަކްނާޒް އެއްވެސް ސަކަރާތެއް ޖެހިޔަ ނުދިނުމަށް އޭނާ ވަޢުދުވިއޭ. އަދި ކިއެއްތަ، ރަނގަޅު ނަތީޖާއެއް ނެރެދޭނެ ކަމުގާ ވެސް ވަޢުދުވިއޭ. ޝައިޚް ޞަބްރުއްދީން ދިޔައީ އާފާގަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަދާކޮށްފައޭ. އަނެއް ދުވަހު ފަލަކްނާޒް އޭނާ ވަޒީފާއަށް އެދޭ ސިޓީ ޓައިޕްކޮށްގެން އެ އޮފީހަށް ފޮނުވިއޭ. އޭގެ އެއްހަފްތާ ފަހުން އޭނާ އިންޓަވިއުއަށް ގެންދިޔައޭ. އިންޓަވިއުގެ ދުވަހަކީ އެންމެ ފުރަތަމަ އާފާގުގެ ކުރިމައްޗަށް ދެވޭ ދުވަހެއް. އެހެންވީމާ ދާންޖެހޭނީ ވެސް ވަރަށް ޚާއްޞަ ގޮތަކަށޭ. އޭނާ އޭނާގެ ހެދުން އަލަމާރި ހުޅުވާލިއޭ. ރަނގަޅު ހެދުމެއް ހޯދަން ފެށިއޭ. އޭނާ ކަނޑައެޅީ މިދިޔަ އަހަރު މަންމަ ޕެރިހުން ގެނެސްދިން ހެދުން ލުމަށޭ. އަނެއްކާ އޭނާ ވިސްނާލީ ނޫނެކޭ. އޮފީސް އޮފީހުގަ މެކްސީއެއް ކަމަކު ނުދާނެ. އެހެން ފަހަރަކުން ވެސް މެކްސީ ލެވިދާނެ. ސޫޓު ރަނގަޅުވާނެ. ޖީންސާ ބްލައުޒްގާ ވަރަށް ބޮޑު ފާޑު ޖަހާނެ. އަނެއްކާ ސާޅިއެއް އެޅިޔާ ކިހިނެއް ވާނެ ބާވޭ؟ ސާޅި އެޅުމަކީ މާ މުސްކުޅި ސިފަ ޖަހާ ކަމެކޭ މީހުން ބުނޭ. އަދި އުމުރުން މިވީ 23 އަހަރެއް. އަނެއްކާ އިންޓަވިއުގެ ދުވަހުގާ ހުންނަންވާނީ ވެސް ޒުވާން ކުއްޖެއްގެ ގޮތުގައި. މޮޔަ ޅަނދޮޅު ކުއްޖެއްގެ ގޮތުގައި. އެންމެ ފަހުން އޭނާ ހިތްހަމަޖެހުނީ އަގުބޮޑު ސޫޓެކޭ. މަސްނޫއީ އިސްތަށިގަނޑެއް ވެސް ޖެހިއްޖެ. މޫނުމަތީގެ ރީތިކަން ބޮޑަށް ފާޅުވާ ގޮތަށް ލުއިލުއިކޮށް މޭކަޕް ކުރި. އޭނާ އިންޓަވިއު ކުރުމަށްޓަކާ ވަންނާނީ ބޯ ވެސް ދޯޕައްޓާ ނިވާކޮށްލާގެންނޭ. އޭނާ މެދުގާ ކަންތައް ކުރަންވީގޮތް އޭނާ އައުމުގެ ކުރިން އާފާގު އޮތީ ކިޔާދީފައޭ. އޭނާގެ މެނޭޖަރަށް އަންގާފާ އޮތީ އަންހެން ކުއްޖާގެ މޭޒަކާ ގޮނޑިއެއް ހަމަޖައްސާށޭ. އެޕޮއިންޓްމަންޓް ސިޓީ ދޫކުރުމަށް ވެސް ބުންޏޭ. އެދުވަހު ހަތަރުދަމު ދުއްވާލީ އޭނާއަށް އިންޓަވިއުއަށް ގޮވާނެ ކަމަށޭ. ނަމަވެސް އޭނާ އެތެރެއަކަށް ނުގެންދޭ. މިހެން އިންދާ 1 ޖަހާލަން އުޅެނިކޮށް އާފާގު އޭނާގެ ކޮޓަރިން ނުކުމެގެން ދާތީ އޭނާ ފެނިއްޖެ. މިހެންކަމުން އާފާގުގެ ފަހަތުން ހިނގާގެންފި. އަރާ ހަމަކޮށްފާ ބުނެފިއޭ، ސަރ، އަޅުގަނޑު އައީ އިންޓަވިއުއަށް. އާފާގު އެނބުރި ބަލާފަ ބުނެފިއޭ، ކަލެއަށް އެޕޮއިންޓްމަންޓް ސިޓީ ލިބިއްޖެނު ދޯ؟ ލައްބަ ސާހިބާ. އެހެންވިއްޔާ އެ ނިމުނީ. ވަޒީފާއަށް ހޮވުނީ. އިންޓަވިއުގެ ބޭނުމެއް ނޯންނާނެ. މާދަމާއިން ފެށިގެން އޮފީހަށް އަންނާނީ. ކިހާ ފޫހި މީހެއް ހެއްޔޭ؟ ފަލަކްނާޒް ހިތާ ހިތާ ކިޔާލިއޭ. މާ ބޮޑުވަރު އަރުވާނުލާ އާދެވުނު ކަންވެސް ރަނގަޅޭ. އެހެން ނޫންނަމަ ހުރިހާ ކަމެއް ވީހީ ބޭކާރޭ. މި އަންހެންކުއްޖާ ފެންނަނީ ޤަބޫލު ކުރެވޭ ގޮތެއްގައި. އާފާގުވެސް ވިސްނާލިއޭ. ދެން ވާ ގޮތެއް އެނގިދާނެތާއޭ. ދިރިއުޅުމުގެ ހިތާމަތަކާ އުނދަގޫތައް އޭނާ ވަނީ އުފުލާފައޭ. އޭނާގެ ބައްޕަޔަކީ ވަރަށް ވިސްނުންތެރި، ވަކި ގޮތެއްގާ ހިފަހައްޓާ، ގޮތްދޫ ނުކުރާ މީހެކޭ. އޭނާ އާދަޔާ ޚިލާފު މީހަކަށް ވީ އާދައިގެ މީހެއްގެ ގޮތުގާ އުޅެމުންނޭ. އޭނާގެ ދަރިފުޅަށްވެސް ދިނީ މި ތަރުބިއްޔަތޭ. އޭނާ ދަރިފުޅަށް ދަސްކޮށްދިން ގޮތުގާ އިންސާނުން އޭނާގެ ގަދަރު ހިފަހައްޓާނީ ޚުދު އޭނާއޭ. ދިރިއުޅުން ހަލާކުކޮށްލުމާ ދިރިއުޅުމެއް ބިނާކުރުމުގެ ޒިންމާ އެޅޭނީ ޚުދު އެމީހެއްގެ ކޮނޑުގައޭ. އެއީ އެހެން މީހަކާ ގުޅުމެއް ހުރި ކަމެއް ނޫނޭ. ޒުވާންކަމުގެ އުމުރުގާ ޒުވާންކަމުގެ އެދުންތަކަށް، ހަވާ ނަފްސުގެ ލޮޅުންތަކަށް ނުހެއްލުން ހުއްޓޭ. ދިރިއުޅުމުގެ ބޭނުމަކީ ކޮބާކަން ވިސްނަން ޖެހެނީ މިހާ ހިސާބުންނޭ. ކޮންމެ މީހަކަށް ވެސް ނިމިގެން ދާނީ ދުނިޔެއިން އެމީހެއްގެ ހަނދާންތައް ދޫކޮށްފައޭ. މައިންބަފައިންގެ މުދަލުގެ މައްޗަށް ތެދުވުމާ އަދި ތިމާގެ ހަވާ ނަފްސުގެ އަޅަކަށްވުމަކީ ނިކަމެތިވުމުގެ ނިޝާންތަކެއް. މައިންބަފައިން އެމީހަކަށްޓަކާ ދޫކުރި ތަކެތީގާ އެމީހާގެ ހިއްސާއެއްވެސް ބައިވެރި ކުރާށޭ. އޭރުން ވާރިސް މުދަލުގެ އިތުރަށް އެމީހާގެ ދަރީންނަށްވެސް މަސައްކަތްތަކާ އީމާންތެރިކަމާއެކު އޭގެ ހިއްސާ ލިބޭނެ. އެމީހާގެ ދަރިފަސްކޮޅު ކުރިއަށް އޮތްތާނގާ ސަލާމަތުން ދެމެހެއްޓޭނީ އޭރުންނޭ. އެހެންނޫނީ ތާރީޚް ލިޔާ މީހުން ލިޔާނީ ދެވަނަ ނުވަތަ ތިންވަނަ ދަރިފަސްކޮޅުގެ ކަންނެތްކަމާ ވިޔާނުދާކަމުގެ ސަބަބުން ކާބަފައިން ހޯދި މުދަލާ އެމީހުންގެ ރީތި ނަން ވެސް ފިލާ ދިޔައީ ކަމުގައި. އާދެ، މިއަދުގެ ވާހަކަ މިހާ ހިސާބުން ނިންމާލާނަން. އިރާދަކުރެއްވިއްޔާ މާދަމާވެސް މި ވާހަކައިގެ އެއްބައި ކިޔާދޭނަން.